친구들 네, 안녕. 하경 굴러와 하경이와 한보람 두보람 이모가 함께하는 하경 플라워 TV. 오늘은 네, 짜잔 이게 뭐예요? 초를 가지고 네, 맛있게 요리해볼 거예요. 그럼 얼초. 지금부터 시작해볼까요? 그럴까요? 고고고! 고고고. 얼초는 한번 화면에 한번 보여줄까요? 어떻게 생겼나? 얼초는 얼려 먹는 초코 만들기예요. 화경이 뜯고 있어. 버프하게 뜯었어요. 말랑말랑한 초콜릿이 있네요. 네, 그래서 네. 이걸 가위로 잘라야 돼요. 아, 여기에 돌려서 따라고 써져 있어요. 원래는 저희 가위 사유예요. 가위 사유세요. 네. 이거는 초콜릿 다 쭉 차고 네. 이 과자 넣은 다음에 네. 다음에 냉장고일 까요? 냉동실까요? 냉동이야. 맞아요. 냉동실로 랄랄랄랄라 가야 돼요. 노래 부르면서 가야 돼요? 랄랄랄. 그냥 가면 안 돼요? 어떻게 노래 불러야 된다고요? 여러분도 한번 구독과 좋아요 꾹꾹 눌러주시고요. 네. 그럼 시작해볼까요? 세게 볼까요? 고고고. 뭐를 먼저 해야 돼요? 우선 네. 초코펜이요. 초코펜, 이거를 초코펜이라고 부르나요? 네. 근데 왜 과자를 먼저 뜯었어요? 과자 먹고 싶은 거 아니에요? 아니. 아니에요. 제가 여기다가 짜야 되는데? 하경이만의 방법이 하경이만의 방법이 있어요. 일단 다 까놓고 보는 거예요. 자, 초코펜 아니 이거 가위로 해야 돼요. 가위. 가위로 해야 돼요. 그러면은 이모가 가위를 준비했습니다. 위험하니까 이게 말랑말랑해서 세게 잡고 하면 튈 수가 있어요. 살살 해야 돼요. 살살. 딸기 초코펜을 먼저 땄습니다. 나오고 있나요? 여기 얼마나 짜줬는지 한번 볼까? 이렇게 꽃 모양이랑 먹는 거 아니지? 먹고 있는 거 아니지 설마? 저기요, 짜야 되는 건데요? 네, 또 그거 이상한 소리 나. 방구. 왜 바닐라 초코펜을 짰는데 방구 소리가 나지? 바닐라랑 초콜릿. 저기요, 자꾸 드시지 마시라고요. 하경아, 근데 이거 우리 한 10분에서 15분 기다려야 되는데 그때까지 기다릴 수 있겠어요? 이러다가 다 먹게 생겼어요. 지금 4개 짰는데 아 이게 잘 안 나와서. 다 먹은 거 아니에요? 이게 잘 안 나와요. 잘 안 나와요? 그러면 구멍을 조금 더 넓게 해볼까요? 하지 말라고요. 네? 구멍을 크게 뚫어야 잘 나오죠. 오! 자, 다시. 날라갔어. 다시 꽂아주세요. 어디 갔어, 귀. 엄마 이번엔 내 소리 잘 들리지? 무전기가 아닙니다, 여러분. 됐다. 이제 이거를 네. 냉동실에 얼리면 돼요. 냉동실에 얼리면 돼요? 그러면은 우리 하나, 둘, 셋 하면 공간 이동을 해볼까요? 하나, 둘, 셋 같이 하는 거예요. 시작. 하나, 둘, 셋, 뿅! 다시 한번 해볼까? 얼리러 가보게. 우리 이제 다시 얼초를 얼리러 가보겠습니다. 하나, 둘,
둘, 셋! 짠! 얼초가 꽁꽁 얼었고 꽁꽁 얼었어요. 초코우유도 있어요. 갑자기 초코우유는 어디서 났죠? 권사님이 저희가 주셨어요. 아, 지나가던 권사님이 주셨어요? 내가 오. 먹을까요? 갑자기 초코우유를 드시는 거예요? 네. 엄마 나 알겠어요. 초코우유 먹을게. 근데 하경 플라워, 네. 이 뒤에 있는 이거는 뭐예요? 요거 화면에 보여주세요. 네. 요거 소개 한번 해주세요. 이거 뭔지. 이거 네. 어떤 이거 샀어요? 그 이모 이름이 뭐죠? 네. 시나이모. 하경이에게 진아 이모는 어떤 이모인가요? 이모도. 이거 얼추 먹기 전에 입가심을 먼저 하고 마치 음식을 먹기 전에 물로 입안을 헹궈서 맛을 정확하게 느끼고자 하는 약간 그런 의도인 것 같아요. 맞나요? 자, 한번 빼볼까? 어이? 오이? 살살 빼야 되겠다. 너무 세게 빼가지고 이 과자만 쏙 빠졌어. 다음 거는 이 밑에 거를 누르면서 한번 빼볼까? 응. 이 밑에 어떤 거 뺄 거야? 이거? 이모가 한번 눌러볼게. 쓱. 아, 조금 더 얼렸어야 됐나 봐. 여기에 조금 이렇게 남았어. 오, 얘는 좀 잘 나왔어. 뺀 거를 한번 보여줘. 먹고 있나요? 뭐, 이미 입안에 들어가서 보여줄 수가 없네요. 근데 이거 근데 과자 먹고 이거 왜 다 여기다가 다시 남겼어요? 과자는 왜 안 먹는 거죠? 그게 뭐예요? 맛을 표현하고 있는 건가요? 당이 들어가니까 조증 상태가 나타나는 건가요? 네. 다음 쪼꼬 한번 뽑아볼까요? 이번에는 좀 성공해 봅시다. 지금 3개를 깨끗하게 뽑지 못했다고요. 어떤 거 뽑을 거예요? 우리 힘을 합쳐서. 한번 보여달라고. 보여달라고. 하경아, 코에는 뭐가 묻은 거야? 하경아, 오해하는 거요. 인사부터 해봅시다. 인사부터 다시 할까요? 네. 친구들 오늘은 얼초랑 초코우유를 먹었는데 오늘 어땠나요? 재밌었나요? 네, 재밌었어요. 그럼 다음번에는 네. 더 재밌는 영상으로 돌아올 테니까 네. 구독과 좋아요